ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި މުދައްރިސުންނާ ބެލެނިވެރިން، އަދި އެކުވެރި ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ފަޚުރުވެރި ދިވެހީންގެ، ފަޚުރުވެރި ދިވެހީންގެ ޤައުމީ ރޫޙު އާލާ ކޮށްލަމާހޭ، ފަޚުރުވެރި ތާރީޚު ދައްކާ ހެކިތަކަށް އަދު ވިސްނަމާހޭ. އާދެ، އަޅުގަނޑުމެންގެ ތާރީޚު ދައްކުވައިދޭ، އަޅުގަނޑުމެންގެ މި ކާބަފައިންގެ ޤައުމީ ރޫޙު ދައްކުވައިދޭ ވަރަށް ބައިވަރު ތާރީޚީ ތަންތަނެއް ވޭ، ތާރީޚީ ހެކިތަކެއް ވޭ. މިގޮތުން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ އެއްތަނަކީ އަޅުގަނޑުމެންގެ ހުކުރު މިސްކިތް. އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ހުކުރު މިސްކިތް ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއެއް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ހުކުރު މިސްކިތަކީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއެއް. އެންމެ ފުރަތަމަ ހުކުރު މިސްކިތް 1153 ވަނަ އަހަރު ދަރުމަވަންތަ ރަސްގެފާނު ރާއްޖެ އިސްލާމްވުމާ ގުޅިގެން ބިނާކުރެއްވި. އެއަށްފަހު 1338ގަ ޝިހާބުއްދީންގެ ރަސްކަމުގަ ހުކުރު މިސްކިތް އަލުން ބިނާކުރެއްވި. އަދި ހަމައެހެންމެ 1657 ވަނަ އަހަރު އިސްކަންދަރު ރަސްގެފާނު ހުކުރު މިސްކިތް ވަރަށް ބާވެ ހަލާކުވެފަ ވަނިކޮށް، އަލުން ހުކުރު މިސްކިތް ބިނާކުރެއްވި. މި ހުކުރު މިސްކިތަކީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއެއް. ވިސްނަވާލައްވާ، ހުކުރު މިސްކިތުގައިވާ ގަލު ވަޑާމުން ތަނެއްހެން ފެށިގެން ކުރި ބޯޓަށް ފެންނަނީ އަޅުގަނޑުމެން ދިވެހީންގެ މަސައްކަތްތެރިކަން. ޓަންގް އެންޑް ޓިއުބް ސިސްޓަމްއަށް އެއްގާ އަނެއްގަލާ އަތުރާލައިގެން، އަމުނާލައިގެން ހަދާލާފަ އެބާލު ފުރިހަމަކަން ތިބޭފުޅުން ވިސްނަވާލައްވާ. ހާދަ ރީއްޗޭ، ހާދަ ކުޅަދާނައޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންގެ ހުކުރު މިސްކިތުން އެ ފެންނަ ލީލާޖެހުމަށް ވިސްނަވާލައްވާ. 16 ވައްތަރުގެ ވަކަރު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ކާބަފައިން ލިޔެލާ ޖަހާލާފަ އެވަނީ ހާދަ މޮޅަކަށޭ، ހާދަ ރީއްޗޭ. ހުކުރު މިސްކިތް ބަލާލާއިރުގަ ވިސްނަވާލައްވާ، އެތަނުގެ ބޭނުންކޮށްފައިވާ ކުލަތަކަކީ 100% ފްރުޓް ކަލަރ. 100% ދިވެހީންގެ ކުލަތައް ބޭނުންކޮށްގެން، ދިވެހީންގެ މަސައްކަތް ބޭނުންކޮށްގެން، ދިވެހީންގެ ދެއަތުން ހަދާފަ ވަނީ ހުކުރު މިސްކިތް. އާދެ، ހުކުރު މިސްކިތަކީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއަކަށް ވެގެންދަނީ، އެތަނުން އަޅުގަނޑުމެން ދިވެހީންގެ ލިޔުންތައް ފެންނާތީ. ވިސްނަވާލައްވާ، އަލް ޚަތީބް އަލް ޙާފިޡް ޖަމާލުއްދީން ލިޔުއްވާފައިވާ ޢަރަބި ލިޔުންތައް ކަނޑާ ނަގާފައިވާލެއް ހާދަ ފުރިހަމައޭ. ޤުރުއާނުގެ އަކުރުތަކާ ލިޔުންތަކުން އަޅުގަނޑުމެންގެ ދިވެހީންގެ ދިރިއުޅުމާ ތާރީޚު ކިޔާދޭއިރު، މީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއެއް. ވިސްނަވާލައްވާ، ގަލުގެ ބިއްތަކުގަ ބުރަފަތި ވަކަރާ، އަރި ވަކަރާ، ފަތްފުށް ވަކަރާ ހިމެނޭ ގޮތަށް ވަކަރު އަޅާ، ދޮނަބަޔަށް ޖަހާލާފަ ވާއިރު، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ކިހާ މޮޅު ބައެއްކަން އެނގިގެންދޭ. އާދެ، ހުކުރު މިސްކިތް ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއަކަށް ވެފައިވަނީ، މިތަނުން ޓެކްނޮލޮޖީގެ އެއްވެސް ވަސީލަތެއް ނެތި މިތަން ހަދާލާފައިވާލެއް ފުރިހަމަކަމުން. ވިސްނަވާލައްވާ، މޮހޮރެއް އިސްކުރެއް ކީއްކުރަންތޯ ސިމެންތި ވެސް ބޭނުން ނުކޮށް، އަޅުގަނޑުމެންގެ ކާބަފައިން މިތަން ހަދާލާފަ ވަނީ ވަރަށްވެސް ފުރިހަމަކޮށް. މިއަދު ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ލިބިފައިވާ ޒަމާނެއްގަވެސް އަޅުގަނޑުމެންނަށް މިހާ ފުރިހަމަކޮށް ކިހިނެއްތޯ މިސްކިތެއް ބިނާކުރާނީ؟ ކިހިނެއްތޯ މިހާ ރީތިކޮށް މިސްކިތެއް ހަދާލާނީ؟ އާދެ، ހުކުރު މިސްކިތަށް ބަލާލާއިރު، ހުކުރު މިސްކިތް އަޅުގަނޑުމެން ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއަކަށްވާ އަނެއް ސަބަބަކީ މި މިސްކިތުގަ ބޭނުންކޮށްފައިވާ ދިވެހީންގެ ވިސްނުމުގެ މޮޅުކަން. ތިން ބަޔަކަށް މިސްކިތް ބަހާލައިފައިވާއިރު، މިޙުރާބު މިސްކިތުގަ ތިބެނީ ޢިއްޒަތްތެރިންނާ ޤަދަރުވެރިން. ކަންމޮށިގެންވާ މީހުން މެދު މިސްކިތުގަ ތިބޭއިރު، ފަހަތު މިސްކިތުގަ ތިބެނީ އާދައިގެ ރައްޔިތުން. މިފަދަ ގޮތަކަށް މިސްކިތް ތަފާތު ގޮތްގޮތަށް ބަހާލައިފައިވާއިރު، ތަފާތު އެތައް ވައްތަރެއްގެ ދޮރުތައް ވެސް ހުކުރު މިސްކިތުގަ ބޭނުންކުރެވޭ. ހުޅުވާލާ ދޮރާ، ކަހާ ދޮރާ، އަދި ކޮބައިތޯ ވެންޓިލޭޝަން ވައިގެ ނިޒާމް ވަރަށް ރަނގަޅަށް ހުކުރު މިސްކިތުގަ ވޭ. އެކި ދިމަދިމާލުން ކުޑަދޮރުތައް ކަނޑާލާފައިވާއިރު، މީ އަޅުގަނޑުމެން ދިވެހީންގެ ކާބަފައިންގެ ހުނަރުވެރިކަމަކީ، މީ އަޅުގަނޑުމެން ދިވެހީންގެ މަސައްކަތްތެރިކަމަކީ. އާދެ، ހުކުރު މިސްކިތް އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއަކަށް ވެގެންދަނީ މި ސަބަބަށްޓަކާ. ދިވެހީންގެ އަތްތަކުން ހަދާފައިވާ ތަނަކަށް ވާތީވެ، މާވަޑި މަޙްމޫދު ހަދާފައިވާ މި ތަނަކީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ މަސައްކަތްތެރިކަން ވަރަށް ރަނގަޅަށް ދައްކުވައިދޭ ތަނެއް. މިތަނުގެ ގަލު ވަޑާމަށް ބަލާ ވިޔަސް، އަދި ކޮބައިތޯ ޓެކްނޮލޮޖީގެ ވަސީލަތެއް ބޭނުން ނުކޮށް، މިތަން ހަދާލާފާވާލެއް ފުރިހަމަކަމުން، އަދި މިތަނުގަ ލިޔެލާފާވާލެއް ރީތިކަމާ ބަލާޣާތްތެރިކަމުން އަޅުގަނޑަށް ދެންނެވޭނީ ހުކުރު މިސްކިތަކީ ދިވެހީންގެ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާއެކޭ. ނިންމާލަމުން ދަންނަވާލާނީ ތާރީހަކާއި ސަޤާފަތެއް، މާ ރީތި އަޚްލާޤިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީގެ ނަސްލެއް ގައުމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ވެސް ބޮޑު ފަޚުރެކޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.